އައްސަލާމު ޢަލައިކުމް. ދިވެހި ސިފައިންގެ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް ދިވެހި ސިފައިންގެ ޚިދްމަތާ ގުޅޭ ގިނަ މައުލޫމާތަކާ ތާރީޚާ ގުޅޭ ގިނަ މައުލޫމާތެއް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ކޮމާންޑް ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ސަޢީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އާދެ، އެންމެ ފުރަތަމަވެސް ހަމަ ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާ، ސިފައިންގެ ޚިދްމަތުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންނަށާ އަދި ސަޢީދަށް އަދި މިހާރުވެސް ޚިދްމަތުގަ މަސައްކަތް ކުރައްވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑާ އަދި ޕީއެސްއެމްގެ ޓީމްގެ ފަރާތުން އަދާކުރަން. އާދެ، އަޅުގަނޑުވެސް ސިފައިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާއަށާ އަދި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ދިފާޢީ ވަޒީރަށާ އަދި އަޅުގަނޑުމެންގެ ޗީފް އޮފް ޑިފެންސް ފޯސް އަދި ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ނަންފުޅު ފާހަގަކޮށް އަޅުގަނޑު އަރިސްކުރަން. ހަމަ އެއާއެއްކޮށް ދިވެހިރާއްޖޭގެ ހިތްވަރުގަދަ ކެރޭ ހުރިހާ ސިފައިންނަށާ ސިފައިންގެ ލޮބުވެތި އާއިލާތަކަށްވެސް މި ދުވަހުގެ އުފާވެރި ތަހުނިޔާ އަޅުގަނޑު އަރިސްކުރަން. އާދެ، މި ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ސިފައިންގެ ޚިދުމަތުން ނޫނީ ހަމަ ސިފައިން މި ކުރައްވަމުން ގެންދަވާ މަތިވެރި ގުރުބާނީގެ ވާހަކަތައް އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ދައްކަމުން މިދަނީ. މި ވަރަށް މުހިއްމު ދައުރެއް ގައުމެއްގެ ހައިސިއްޔަތުން ނޫނީ ހަމަ ގައުމެއްގަ ސިފައިން އަދާކުރަމުން މި ގެންދަވަނީ. ރާއްޖޭގަވެސް ހަމަ މިހާތަނަށްވެސް ތާރީޚުގަ އަޅުގަނޑުމެންނަށް ހެކި އެބަ ފެނިގެންދޭ ސިފައިން ހަމަ ވަރަށް ގިނަ ގުރުބާނީތަކެއް ވެވަޑައިގެންފަ ވާކަން. ގައުމެއްގެ ހަޔާތުގަ ސިފައިންގެ ދައުރު މި ފެށިގެން އަންނަނީ ކިހިނެއްތޯ؟ އާދެ، ގައުމެއްގެ ހަޔާތުގަ ފުރަތަމަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭނީ މި ވާހަކަ ދައްކާލާއިރުގަ މި ގައުމެއް މި އުފެދެމުން އަންނަ ގޮތާ ބެހޭ ގޮތުން. އެގޮތުން ވިސްނާލާއިރު އެންމެ ފުރަތަމަ މި ވާގޮތަކީ އެއްބަހަކުން ވާހަކަ ދައްކާ އެއް ސަގާފަތެއް ހިއްސާކުރާ ނުވަތަ އެއް ސަގާފަތެއް ގަބޫލުކުރާ އަދި ހަމަ އެއާއެއްކޮށް އެއް ވިސްނުމަކުން ދުނިޔެ ދެކޭ އެއް ބައެއްކަމަށް ގަބޫލުކުރާ ޖަމާއަތެއް މިވަނީ ގައުމަކަށް. އަޅުގަނޑު މިތަނުގަ ގައުމެއް މާނަކުރަނީ މީހުން ނުވަތަ ނޭޝަންގެ މާނައިގަ. މިގޮތަށް ގައުމެއް އުފެދުމަށްފަހުގަ ދެން އެންމެ ފުރަތަމަ މި އެބަޔަކު މި ހޯދަނީ އެބަޔަކު އެތިބޭ ތަނަކީ ނުވަތަ އެ ޓެރިޓަރީއަކީ ނުވަތަ ކަންޓްރީއަކީ އެބައެއްގެ ތަނެއްކަމަށް މި އިއުލާން ކުރެވިގެން ދަނީ. އެހިސާބުން ފެށިގެން އެބައި ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ ދައުލަތެއް މި ބޭނުންވަނީ. އެހެންވީމަ، އެ ދައުލަތް ދިފާއު ކުރުމަށް އެ ގައުމެއްގެ ރައްޔިތުންނަށް އަދި އެ ގައުމެއްގެ އެ ސަރަހައްދު ދިފާއު ކުރުމަށް އެންމެ ފުރަތަމަ އުފެދިގެންދާ ބަޔަކަށް މިވަނީ ނުވަތަ މުއައްސަސާއަކަށް މިވަނީ އެ ގައުމެއްގެ އަސްކަރިއްޔާ. އެހެންވީމަ ދިވެހި ދައުލަތުގަވެސް ދިވެހި ދައުލަތް އުފެދިގެން އައިސް މި ދައުލަތް ދެމެހެއްޓުމުގަ އެންމެ ފުރަތަމަ އުފެދިގެންދާނެ އެއް މުއައްސަސާއަކަށް ހަމަ ޔަގީނުންވެސް ވާނެ ދިވެހި އަސްކަރީ. އެހެންވީމަ އަސްކަރީ ތާރީހަކީ ވަރަށް ދުރު ޒަމާނަކާ ގުޅިފައި ތާރީހަކަށް ވެގެންދާނެ. އެ ވިސްނުމުން ވިސްނާލާއިރު، ދައުލަތެއް މި ދެމެހެއްޓެނީ ބާރުތަކެއްގެ މައްޗަށް. މައިގަނޑު މި ޒަމާނުގެ އިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ޒަމާނުގެ ފަލްސަފާތައް ބުނާ ގޮތުގަ މައިގަނޑު ތިން ބައެއްގެ މައްޗަށް ދައުލަތެއް މި ހިފެހެއްޓެނީ. އޭގެ ތެރޭގަ ފުރަތަމަ މި ކޮންމެ ގައުމެއްގަވެސް މި ވާގޮތަކީ، އަސްކަރީން އުފެދިގެން އަންނައިރުގަ މި އޮންނަނީ މޮނޮޕޮލީ އޮފް ފޯސްއެއް މި އުފެދެނީ. އެއީ އެތެރެއާ ބޭރުގެ، އެތެރޭގަ އުފެދޭ ހަމަނުޖެހުންތައް ވެސް ދަމަހައްޓާނީ، ހިފަހައްޓާނީ އެބައިމީހުން. ހަމައެއާއެކު ބޭރުން އަންނަ ފަރާތްތަކުގެ ދުޝްމަނުންގެ ކިބައިން ވެސް އެ ދައުލަތް ސަލާމަތްކުރުމަށްޓަކާ މަސައްކަތްކުރާނީ އެ ފަރާތް. އެކަމަކު މިއަދު އަޅުގަނޑުމެން މި 2004 ވަނަ އަހަރުން ފެށިގެން ދިވެހި އަސްކަރިއްޔާ މިއޮތީ ސިފައިންނާ ފުލުހުންނާ ވަކިން. އެހެންވީމަ އެ ވިސްނުމުން ވިސްނާލާއިރު، މި ޒަމާނުގެ ވިސްނުމުން ވިސްނާލާއިރުގަ މިވާގޮތަކީ މޮނޮޕޮލީ އޮފް ޕަވަރ، އެއީ އެތެރޭގެ ހަމަޖެހުންތައް ދަމަހައްޓަން އޮންނަ ބާރެއް. ހަމައެއާއެކު މި މޮނޮޕޮލީ އޮފް ވަޔަލެންސް، އެއީ ބޭރުން އަންނަ ފަރާތްތަކުގެ އުދުވާންތަކުން ގައުމާ ރައްޔިތުން ސަލާމަތްކޮށްދޭން އޮންނަ ފަރާތް. ދެން މީގެ ތެރެއިން ތިންވަނަ ބާރެއް ގޮތުގަ މި އޮންނަނީ މި މޮނޮޕޮލީ އޮފް ނެރެޓިވްސް. އެއީ މި އަޅުގަނޑުމެންގެ މި ދައުލަތް ބޭރަށް އަޅުގަނޑުމެންނަކީ މިނިވަން ބައެއްކަން އަބަދުވެސް އަންގައިދީ ހާމަކޮށްދެމުންދާ ފަރާތް. މިސާލަކަށް ބުނަންޏާ މީޑިއާގެ ދައުރު އިނގޭތޯ. އަޅުގަނޑުމެން އަބަދުވެސް ވާހަކަ ދައްކަމުން ގެންދާ އެއް މައުޟޫއަކީ މީޑިއާއަކީ މި އަޅުގަނޑުމެންގެ ދައުލަތުގެ ހަތަރުވަނަ ބާރެއް. ހަމަ އެ ބާރުގެ އެ ޒިންމާތަކުގެ ތެރޭގަ އޮންނާނެ މި ނެރެޓިވް ހިފަހައްޓައިދިނުން، ދައުލަތުގެ މަސްލަހަތަށް އިސްކަން ދިނުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދައުލަތުގެ އެންމެ މަތީ މަސްލަހަތު ހިފަހައްޓައިދިނުމުގަ މި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭ ބައެއް ހަގީގަތުގަ މީޑިއާއަކީ ވެސް. އެހެންވީމަ މި މިއަދުގެ މި މަފްހޫމުގަ އަޅުގަނޑުމެންގެ ގައުމީ ސަލާމަތް ބިނާވެފަ މިއޮތީ ހުރިހާ ދިވެހި ރައްޔިތުންގެ މައްޗަށް. ކޮންމެ ދިވެހި ރައްޔިތަކީ މި މަފްހޫމުގެ ތެރެއަށް މި ގައުމުގެ ސަލާމަތާ އަމަނާ އަމާންކަން ދަމަހައްޓަމުން ދާނެ ބައެއް. އެކަމަކު ބޭރުން އަންނަ އުދުވާންތަކާ ގައުމު ދިފާއުކުރުމުގަ އެންމެ ކުރީ ސަފުގަ އޭރުވެސް މިހާރުވެސް މަސައްކަތް ކުރަމުން ގެންދަނީ ދިވެހި ސިފައިން. ކޮންމެ ދުވަހެއްވެސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ މި ދުވަސްތައް ފާހަގަކުރާ ގޮތަށް ބަލާކަމުގަ ވާނަމަ، ކޮންމެ ދުވަހެއްވެސް ކަނޑައަޅާފަ މި އޮންނަނީ ކޮންމެސް ކަމަކާ ގުޅިގެން އެ ދުވަސް ފާހަގަކުރާ ގޮތަށް މި އޮންނަނީ. މި ސިފައިންގެ ދުވަހަށް ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭގެ ސިފައިންގެ ދުވަސް ފާހަގަކުރަމުން މިދަނީ ކޮންމެ އަހަރެއްގެ ވެސް އޭޕްރީލް މަހުގެ 21 ވަނަ ދުވަހު. ކީއްވެގެންތޯ އޭޕްރީލް 21 މި ދުވަހުގެ ގޮތަކަށް ފާހަގަ މި ކުރަނީ؟ ވަކި ކަމެއް އެ ދުވަހުގެ ތެރޭގަ މި ހިމެނިގެން ވާތީތޯ؟ އާދެ، ވަރަށް މުހިއްމު މުނާސަބަތަކާ ގުޅިގެން އޭޕްރީލް 21 އަޅުގަނޑު ސިފައިންގެ ދުވަހެއްގެ ގޮތުން ފާހަގަކުރަމުން. އެކަމަކު ތާރީހަށް އަޅުގަނޑު ބަލާލާއިރުގަ، އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން. އެހެންވީމަ، މި ދިވެހިރާއްޖޭގެ ގައުމީ ދުވަސް ފާހަގަކުރަން މިސާލަކަށް. ކޮންމެ ގައުމެއްގެ ގައުމީ ދުވަހަކީ އެ ގައުމެއް އުފެދުނު ދުވަސް ކަމަށް ބުނާ ދުވަސް. ދެން ބައެއް ގައުމުތަކުގެ މިނިވަން ދުވަހުގެ ގޮތުގަ އެ ދުވަސް ފާހަގަކުރެވޭ. ގައުމީ ދުވަހެއް ފާހަގަކުރަން ބެލިއިރު، ދިވެހިރާއްޖެ ގައުމެއް ގޮތުގަ އުފެދުނު ދުވަހެއް ތާރީހުން ފެންނާކަށް ނެތް. އެއަށްވުރެ މާ އެވޭލާ ގައުމެއް ދިވެހިރާއްޖެ. މި ސަރަހައްދުގަވެސް ނެތް ދިވެހިރާއްޖެހާ އެވޭލާ ގައުމެއް. އެގޮތަށް ހާއްސަކޮށް ދައުލަތެއް ގޮތުގަ މިގޮތަށް އެއްގޮތަކަށް އޮތް ދައުލަތެއް ނެތް. މިސާލަކަށް ބުނަންޏާ އެންމެ އަވަށްޓެރި، އަޅުގަނޑު މިހެން ދެންނެވި ބައެއް ބޭފުޅުން މި ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ މި އަވަށްޓެރި މި އިންޑިއާ ސްރީލަންކާ ކިހިނެއްބާއޭ އޭރުގަ އޮތީ. މިސާލަކަށް ބުނަންޏާ އިންޑިއާ އޭރުގަ އޮތް ހާލަތަކަށް ނޫންތޯ އޮތީ. ކުރީގަ މި ބައިވަރު ރަސްރަސްކަލުންގެ ބެލުމުގެ ދަށުގައި މި ގައުމެއް ގައުމަކީ. މިހާރު މި 1940 ގެ އަހަރުތަކު ތެރޭގަ މި ޕާކިސްތާނާ އިންޑިއާ ވަކިވެގެން ދިޔަ. އެހެންވީމަ މިއަދު އިންޑިއާ އޮތް ގޮތަކަށް ނޫން ކުރީ ޒަމާނުގެ އިންޑިއާ އޮތީ އެއްވެސް. އެހެންވީމަ އެކަމަކު ދިވެހިރާއްޖެ މިއޮތީ އޭރުގަސް އޮތް ގޮތަށް. އެ އަށިމަތީގަ އިންޑިއާ ކަނޑު މެދުގަ މިއޮތީ ހަމަ ނުލާހާ ރީއްޗަށް ހަމަ މަގެއް މަތީގަ މީހަކު އޮށޯވެލާ އޮންނަހެން މިއޮތީ ވަރަށް ހިމޭންކަމާއެކު. އެކަމަކު މި ގައުމުގެ މި ގައުމީ ދުވަހެއް ފާހަގަކުރައްވަން މި ދައުލަތުގެ އެންމެ އިސް ފަރާތްތަކުން މި ކުރެއްވި މަޝްވަރާގެ ތެރޭގަ ގައުމީ ދުވަހެއް ގޮތުގަ ފާހަގަކުރައްވާ މިއޮތީ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ބޮޑުތަކުރުފާނު ސަލާމަތް ކުރެއްވި ދުވަސް. އެ ދުވަސް ކީއްވެގެންތޯ ގައުމީ ދުވަހެއްގަ ފާހަގަކުރެވުނީ؟ އެ ދުވަހު ގައުމީ ދުވަހެއް ފާހަގަކުރެވުނީ އަޅުގަނޑުމެން ގައުމެއް ބިނާކުރެވުމަށްޓަކާ އާ ފެށުމަކުން ފަށާގެން ދުވަހެއް ގޮތުގަ އެ ދުވަސް ފާހަގަކުރެވިގެން އަންނާތީ. އެހެންވީމަ، މި ބޮޑުތަކުރުފާނުގެ އަގުހުރި ގައުމީ ޖިހާދަށްފަހުގަ ގައުމެއްގެ ބިންގާ، ގައުމިއްޔަތެއްގެ ބިންގާ ހާއްސަ ގޮތެއްގަ އެޅިގެން ދިޔަކަން ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ކީރިތި މަހާރަދުން ކުރެއްވި. އޭގެ ތެރޭ އެއްކަމެއް އެ ސިފައިންގެ އުފެއްދުން ވެސް. 15 އަހަރާ 6 މަސް ދުވަހު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ ދިވެހިރާއްޖެ ގޮސް، އެ ދުވަސްވަރު މި ތާރީހު ބައެއް އިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ، މި އެ ދުވަސްވަރަކީ ދިވެހިންގެ ލޭތަކުން ދިވެހި ކަނޑުތައް ރަތްވެގެން ދިޔަ ދުވަސްތަކެއް ގޮތުގަ. މާނަޔަކީ މި އެހާވެސް ހިތްދަތި ހިތާމަވެރި ދުވަސްތަކެކޭ ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ ތެރޭގަ ދިވެހިން މި ދެކެފަވަނީ. އެ ދުވަސްތަކަށް ފަހުގަ އަޅުގަނޑުމެން މި ގައުމީ ދުވަހެއް ގޮތުގަ އެ ދުވަސް ފާހަގަކުރާއިރު، ބޮޑުތަކުރުފާނަކީ އެނގޭތޯ މި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ނެތެމުން ދަނިކޮށް، މި އެ ދީނަށް ނަސްރު ދެއްވި ބޭފުޅެއް. ހަމަ އެހެންވީމަ، މި ވާހަކައިގަވެސް މި ބަޔާންކޮށްދެއްވާ މި އޮންނަނީ ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވި ވާހަކަ ބައެއް ތަންތަނުގަ މި ވާހަކައިގަވެސް ނަކަލު ކުރައްވާފަ ވަނީ. އެހެންވީމަ، ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވި ވާހަކަ އެ އަންނަނީ ދިވެހިރާއްޖޭގެ މާތްވެގެންވާ އިސްލާމް ދީން ސަލާމަތް ކޮށްދެއްވި ބޭފުޅަކަށް ބޮޑުތަކުރުފާނު ވެވަޑައިގަތީ. ހަމައެކަނި ދިވެހި ބަހަށް ދެއްވި އިސްކަން، ތާނަ އަކުރު ތައާރަފް ކުރެއްވި. އެންމެ ފުރަތަމަ ލީގަލް ޓެންޑަރެއް ގޮތުގަ ދިގު ލާރި ޖެއްސެވި. އިޤްތިޞާދު ބިނާކޮށްދެއްވި އެއީ. އެހެން މިފަދަ އެތައް ކަމެއްގެ އިތުރަށް މި ގައުމުގެ އަސްކަރިއްޔާ ހަގު ބޭކަލުންގެ މައްޗަށް ބިނާކުރޭ. އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ އޮންނަނީ ދެބައި ލަޝްކަރެއް. އެއީ އިސް ތިން ވަރަކަށް، ފަސް ތިން ވަރަކަށް. މީގެ ތެރެއިން މި ދެބައި ލަޝްކަރު އާ ގޮތަކަށް ތަރުތީބު ކުރައްވާ މިޒަމާނުގެ މި މަފްހޫމުގެ ތެރެއަށް ގެންނެވި ބޭފުޅަކީ ބޮޑުތަކުރުފާނު. ބޮޑުތަކުރުފާނު ތިން ބައެއްގެ މައްޗަށް ފޯސް ބައްސަވާލެއްވި. އެގޮތުން މި އަސްކަރުންނާ މި ވަރުހަނގުންނާ އައްތާރަފަނިންގެ މައްޗަށް މި ހަ ވަރު ބައިކުރެއްވި. އެހެންވީމަ، ފޯސްތަކެއް ގޮތަށް މިއަދުވެސް އަޅުގަނޑުމެން ފެންނަނީ ދިވެހި އަސްކަރިއްޔާ ފޯސްތަކެއް އޮއްވަން ފެންނަނީ. އެގޮތަށް ފޯސްތަކެއް މައްޗަށް އެންމެ ފުރަތަމަ މި ލަޝްކަރު ތަރުތީބު ކުރެއްވި ބޭފުޅަކީ ބޮޑުތަކުރުފާނު. އެއަށްފަހުގަ މި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވުނީ މި ދިވެހިރާއްޖޭގަ މި ސިލްމާ ސަލާމަތާ އަމަނާ އަމާންކަން މިހެން އަންނަމުން އަންނަމަވެސް، މި 1887 ވަނަ އަހަރާ ހަމަޔަށް ދިވެހިރާއްޖެ ދިޔަ އިރުގަ، 1870 ވަނަ އަހަރު އަޅުގަނޑުމެން ފާހަގަކުރަނީ އެ ހިސާބަށް އައިރުވެސް ދިވެހިރާއްޖޭ ކަނޑުގެ ވަރުގަދަ ފުލީޓެއް އޮތް. ގާތްގަނޑަކަށް މި 14 ގުރާބު ނުވަތަ މަނަވަރު ދިވެހިރާއްޖޭ ކަނޑުގެ ފުލީޓުގަ އޮތޭ. އެހެންވީމަ އެވަރުގެ ބޮޑު އަރުމާޒެއް އޮތް ތާރީހެއް. އޭގެ 17 ވަރަކަށް އަހަރު ފަހުން އެ އަރުމާޒުގެ ކަންތައް ނިމި ދިޔަ ފަހުން އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް 1887 ވަނަ އަހަރު ދިވެހި ދައުލަތް މި ދަނީ. ދެން މަޖުބޫރީ ހާލަތެއް ވެސް އޭގެ ތެރޭގަ އޮވެމެ ދިޔައީ. އެ ހިސާބަށް ގޮސްގެން އަޅުގަނޑުމެންގެ މި ގައުމީ ސަލާމަތަށް ވަރަށް ބޮޑު ބަދަލެއް އައި. އޭގެ ތެރޭގަ އެ އެގްރިމެންޓު ބުނާ ގޮތުން މި ބޭރުން އަންނަ ހުރިހާ އުދުވާންތަކުން ދިވެހި ދައުލަތް ސަލާމަތްކޮށްދިނުމުގެ ޒިންމާ އިނގިރޭސި ދައުލަތުގެ ޒިންމާއެއް ގޮތުގަ މި އެގްރިމެންޓް ކުރެވިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މަސްއޫލިއްޔަތު އޮތީ ދޫކޮށްލާފަ. ހަގީގަތުގަ ސިފައިންގެ މި ބައި، އަޅުގަނޑު ސިފައިން މިހާރު މި ކިޔާ ގޮތަށް އުފެދިގެން މިދިޔައީ 1892 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 21 ވަނަ ދުވަހު މި އައްސުލްޠާން އިބްރާހިމް ނޫރައްދީން ނުވަތަ ނޫރައްދީން ބަންޑާރައިންގެ ރަސްކަމުގެ ތެރޭގަ އެންމެ އަށް ބޭކަލުންގެ މައްޗަށް މި އެ ރަދުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަސްލުގަ އުފެއްދެވި ވަރަށް ކުޑަކުޑަ މި ޖަމާއަތެއް އެއީ. މި އެ ޖަމާއަތުގެ އެންމެ ފުރަތަމަ މަސްއޫލިއްޔަތެއް ގޮތުގަ އޮތީ ވެސް މި އެ ރަދުންގެ އަރިހުގަ މި ސެރެމޯނިއަލް މި ޑިއުޓީތައް އަދާކުރެއްވުން، ހަމަ އެއާއެއްކޮށް މި ހިއްޗަށް ވަޑައިގަތުން ކަހަލަ ބައެއް ކަހަލަ ޕްރޮސެޝަންތަކުގަ ބައިވެރިވުން. އެކަމަކު މި ފަހުން ތާރީހު ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔައީ. މި ހަގުބޭކަލުންގެ ބަދަލުގަ ހަގުބޭކަލުންނަށް އޮތް މި ގައުމުގެ ދިފާއީ ހުރިހާ ބާރުތަކެއް ވެސް ސިފައިންނަށް ބަދަލުވެ، އެހެން ސިފައިންގެ ލަޝްކަރު ފުޅާވަމުން، ފުޅާވަމުން، ފުޅާވަމުން ގޮސް ސިފައިން މިއަދު އުފެދިގެން އައިސް. އެހެންވީމަ އެ ދުވަހު މި އަށް ބޭކަލުންގެ މައްޗަށް މި ނޫރައްދީން ބަންޑާރައިން ސިފައިން އެ ނަމުގަ ސިފައިން އުފެއްދި ދުވަހަށް ނިސްބަތްކޮށް، އަސްލު މި ސިފައިންގެ ދުވަހެއް ގޮތުގަ އޭޕްރީލް 21 ފާހަގަކުރަމުން މި އަންނަނީ. އާދެ، މާޒީއަށް ބަލާކަމުގަ ވާނަމަ، ސިފައިންގެ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިވަނީ އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ އަދި ދީނަށްޓަކާ މި މަތިވެރި ޖިހާދުތަކެއް ކުރައްވާފަ. 1988 ވަނަ އަހަރުގެ މި ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު މި އުދުވާނީ ހަމަލާއަކީ ވެސް ހަމަ މީގެ ތެރޭގަ ހަމަ ފާހަގަކުރެވޭ ފުރިހަމަ ނަމޫނާއެއް ހަމަ. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާއަށްފަހުގަ މި އަސްކަރިއްޔާއަށް މިއައި މައިގަނޑު ބަދަލުތަކަކީ ކޮބައިތޯ؟ 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހުގެ އުދުވާނީ ހަމަލާއަށްފަހުގަ އަސްކަރިއްޔާ މުޅިން ބަދަލުވެގެން ދިޔަ އިނގޭތޯ. ހަމަ މުޅިން ކުރިން ދެކެމުން އައި ގޮތް އަސްކަރިއްޔާ ތެރެއިން ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ. މި ބަދަލުތަކުގެ ފެށުން ނުވަތަ އަޅުގަނޑުމެން އަސްކަރީ ވިސްނުމަކާ ދިމާލަށް ނުވަތަ ގައުމީ ސަލާމަތު ގައުމީ ދިފާއުގެ ދާއިރާ މި ދިވެހި ދައުލަތުން އެންމެ ފުރަތަމަ މި ނަޒަރިއްޔާތު ދޭން ފަށަން މި މަޖުބޫރު ހިސާބަކީ މި 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ދިވެހިރާއްޖެ މިނިވަންކަން ލިބުނު ދުވަސް. އެހެންވީމަ މިނިވަންކަން ލިބުމަށްފަހުގަ ދިވެހި ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ޒިންމާ އަޅުގަނޑުމެން ދައުލަތުން އުފުލަން ޖެހުނު. ހަމަ އެއާއެއްކޮށް ދިވެހިރާއްޖޭގެ މި ދިދަ އަލިފް ދާލުގަ ނެގިގެން ދިޔަ، ބައިނަލްއަގްވާމީ ދުނިޔެ ދިވެހިރާއްޖެ ގަބޫލުކުރި. އެހެންވީމަ ދިވެހިންނަކީ އަމިއްލަ މި ސަރަހައްދު ބަލަހައްޓައިގެން އުޅޭ އަމިއްލަ ވަންތަ ބައެއް ގޮތުގަ މުޅި ދުނިޔެވެސް ގަބޫލުކުރި. އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އައީ މި ދައުލަތުން އައީ މި ގައުމު ދިފާއު ކުރުމުގެ މި މަސައްކަތް ކުރަމުން. އެކަމަކު އެ ދުވަސްވަރަކީ ވަރަށް ބޮޑު ތަދުމަޑުކަމެއްގެ ތެރޭގަ މި ދިވެހި ރާއްޖެވެސް އޮތް ދުވަސްވަރު. އެންމެ ފުރަތަމަ އެނގޭތޯ ދިވެހި ސިފައިން އޭރުގަ މި ރާއްޖޭގެ މަސްކަނޑުތައް ބެލެހެއްޓުމަށްޓަކާ ނިކުތީ އަމިއްލަ މީހުންނާ އަދި ސަރުކާރުގެ ބައެއް ވަރަށް ކުދިކުދި ލޯންޗުފަހަރުގަ ބަޑި ހިފައިގެން. މި އެ ބަޑިތައް ހިފައިގެން ނިކުމެ މާ ކަނޑުތަކުގަ ޕެޓްރޯލްކޮށް ހެދި ބައެއް ސިފައިންނަކީ. އެހެންވީމަ ސިފައިންގެ އެ ޑިއުޓީތައް އެ އަދާކުރަމުން، އަދާކުރަމުން އައިސް، 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހާ ހަމަޔަށް އައިއިރުގަވެސް ހަގީގަތުގަ މި އަސްކަރީ ފަލްސަފާގެ ތެރެއަކަށް ސިފައިންނަކަށް ގައުމު ދިފާއު ކުރުމުގެ އެ ބައިތެރެއަށް ރަނގަޅަށް ވަދެވިފައެއް ނެތް. އެކަމަށް ވަންނަން މަސައްކަތް ކުރަމުން ދިޔަކަން ފާހަގަކުރެވޭ. ރާއްޖޭން ބޭރުން ކޮންމެސް ވަރަކަށް އަސްކަރީ ތަމްރީނު ހޯއްދަވާ ތިބި ބައެއް އޮފިސަރުން ސިފައިން ތެރޭ ތިބި. އެކަމަކު އަސްކަރީ ތަމްރީނު، އަސާސީ ތަމްރީނު ހައްދަވާ ތިބި ބައެއް ބޭފުޅުންނަކީ އޭރު އަސާސީ ތަމްރީނުތައް ބަޑިވެސް ޖަހަން ނުލިބޭ. އެހާވެސް އަޅުގަނޑުމެން އަސްކަރީ ވިސްނުމާ ތަންކޮޅެއް މި އެކަހެރިކޮށް އޭރު ތިބި. އެ ދެން ވެދާނެ އޭރުގަ އަޅުގަނޑުމެންގެ ހާލަތު ކަމަށްވެސް. އެކަމަކު ފަހުން ނޮވެމްބަރު 3އަކަށް ފަހުގަ މުޅި ވިސްނުން، ދައުލަތުގެ ވިސްނުން ވެސް، ދިވެހި ރައްޔިތުންގެ ވިސްނުން ވެސް، އަސްކަރިއްޔާ ވިސްނުން ވެސް ބަދަލުވެގެން ދިޔަ. އެ ހިސާބުން ފެށިގެން އެނގޭތޯ ވަރަށް ބޮޑު ބަދަލުތަކެއް. ހާއްސަ ގޮތެއްގަ އައި އެންމެ ބޮޑު ބަދަލަކީ އިންސާނީ ވަސީލަތް ބިނާކުރަމުން މިއައި ބަދަލު. ރާއްޖޭގަ ހެދޭ ތަމްރީނުތައް ފެންވަރު ރަނގަޅުކޮށް، ހާއްސަކޮށް ރާއްޖޭން ބޭރުން އިންސްޓްރަކްޓަރުން ގެނެސްގެން ހަދަމުން ގެންދިޔަ ތަމްރީނުތައް ވަރަށް ވަރުގަދަ ކުރެވުނު އަދި ފުޅާވެސް ކުރެވުނު. ރާއްޖޭން ބޭރުން އަސްކަރީ ތަމްރީނުތަކަށް ފޮނުވާ މީހުންގެ އަދަދު އިތުރު ކުރެވި ވަރަށް ބޮޑު ބަދަލެއް ގެނެވުނު. ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ އަސްކަރީ ތަމްރީނެއް ހަދަން ދެވަނަ ބޮޑު ހަނގުރާމަ ތެރޭގަ 1943 ވަނަ އަހަރު މި 13 ވަރަކަށް ބޭކަލުން އެފަހަރު ފޮނުވި. ދެން އެ ބޭކަލުންނަށް ފަހުގަ ދެން މި ވަރަށް މަދުމަދުން ދޭ މި ބައެއް ފަހަރު މި އަސްކަރީ ތަމްރީނުތަކަށް ރާއްޖޭން ބޭރަށް ގޮސް ހުރި. އެކަމަކު މި 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހަށް ފަހުގަ މުޅި ވިސްނުން ދައުލަތުން ބަދަލު ކުރައްވާ ސިފައިންގެ ތެރޭގަ އަސްކަރީ ރޫހާ ޖޯޝް އުފައްދަވާ މި ތަމްރީނުތަކުގެ ސިޔާސަތުތައް ބަދަލު ކުރައްވާ އެގޮތަށް އިންސާނީ ވަސީލަތް ބިނާކުރުމަށް ވަރަށް ބޮޑު ހޭދައެއް ކުރެއްވި. ހަމަ އެއާއެކު ގޮތަށް އިންފްރާސްޓްރަކްޗާ ބިނާކުރުމަށްޓަކައި ކުރެއްވި މަސައްކަތް. އޭގެ ތެރޭގަ އޭރު ސިފައިންގެ ހުންނަނީ އެންމެ ސިފައިންގެ މަރުކަޒެއް. ދުޝްމަނުން އައިސް އެ މަރުކަޒު ހިފައިފިއްޔާ ދެން ހިފުނީ ކަމަށް މި ގަބޫލު ކުރެވެނީ. ރާއްޖެ ތެރެއަކު އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެންގެ އެއްވެސް މަރުކަޒެއް ނެތް. އެހެންވީމަ އެންމެ ފުރަތަމަ ހެދުނު ޕްލޭންގެ ތެރޭގަ ވަރަށް މުހިންމު ކަމެއް މި ދެއްވައިގެން ކުރެއްވި އެއްކަމެއް އެ މާލޭގަ ސިފައިން އިތުރު މަރުކަޒެއް ބިނާކުރުން. އެގޮތުން ކަޅުތުއްކަލާ ކޮށި ބިނާކުރެވިގެން ދިޔައީ. ހަމަ އެއާއެއްކޮށް މި ރާއްޖޭގެ އަތޮޅު ތެރޭގަ ރީޖަނަލް ހެޑްކުއާޓާސްތައް ސިފައިން ގާއިމްކުރަން ފެށުނު. އެގޮތުން މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބައްސަވާލައްވައިގެން އެކި ސަރަހައްދުތަކުގަ މި ރީޖަނަލް ހެޑްކުއާޓާސްތައް ގާއިމްކޮށް، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމުގެ މި މަސައްކަތް ސިފައިން ފަށައިގެން ދިޔަ. އެހެންވީމަ އެގޮތުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވުނު. އޭގެ ފަހުން މި އަންނަނީ ހަމަ އެކި ދުވަސްވަރު މަތިން މި ތަފާތު ކުރިއެރުމާ ތަރައްގީ ސިފައިންގެ އަސްކަރިއްޔާ އެކި ގޮތްގޮތުން ގެންނަމުން. އާދެ، ސިފައިންގެ ވާހަކަތައް ދެކެވޭ އިރުގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެ މީހެއްގެ ވެސް ސިކުނޑިއަށް އެންމެ ފުރަތަމަ ވެސް އަންނަނީ އަސްކަރީ ހަރަކާތްތަކުގެ ވާހަކަހެން. މި ސިފައިންގެ ޚިދުމަތަށް ބަލާކަމުގަ ވާނަމަ އަސްކަރީ ހަރަކާތުގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ ރާއްޖެ މި ދިމާވާ ތަފާތު އެކި ކާރިސާތަކުގަ ވެސް އެންމެ ކުރީ ސަފުގަ ތިއްބަވާ ބޭފުޅުންނަށް ހަމަ ވެގެން މިދަނީ ދިވެހި ސިފައިން. މިގޮތުން ހަމަ ފާހަގަ ކުރެވޭ ބައެއް ކަންކަން އެބަހުރި. ކޮބައިތޯ މީގެ ތެރެއިން ހާއްސަ މި އޮޕަރޭޝަންތަކަކީ މިވަގުތު ހަމަ ސިފައިން މިގޮތަށް ބައިވެރިވާ ނުވަތަ ފެނިގެންދާ އެންމެ ކުރީ ސަފުން؟ އާދެ، ތާރީހަށް ބަލާލާއިރުގަ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އޮޕަރޭޝަންތަކެއްގަ ސިފައިން ހަރަކާތްތެރިވެފަ ވާތީ އެބަ ފެނޭ. މި ސިފައިންގެ އޮޕަރޭޝަން ސްޕެކްޓްރަމްގަ ނޫނިއްޔާ ރޭންޖް އޮފް މިލިޓަރީ އޮޕަރޭޝަންސް މި ބެހިގެން މިވަނީ މައިގަނޑު ހަތަރު ބައެއްގެ މައްޗަށް. އޭގެ ތެރޭގަ ކޮމްބެޓް އޮޕަރޭޝަންސް، ސެކިއުރިޓީ އޮޕަރޭޝަންސް އަދި އަޅުގަނޑު މި ކިޔާ އެމަޖެންސީ އޮޕަރޭޝަންސްތަކުގެ އިތުރަށް ސިވިލް މިލިޓަރީ އޮޕަރޭޝަންސްތައް އަޅުގަނޑުމެން އެބަ ހިންގަމު. މި ކޮންމެ އޮޕަރޭޝަންސްއަކީ ވެސް އޭގެ ޒާތުގަ މި އަސްކަރީ އޮޕަރޭޝަން. އެގޮތުން އަޅުގަނޑުމެންނަށް ކޮމްބެޓް އޮޕަރޭޝަންސް ގޮތުގަ އެންމެ ފަހުން އެންމެ ވަރުގަދަ ހަނގުރާމައެއް ގޮތުގަ ނުވަތަ އެފަދަ އޮޕަރޭޝަނެއް ގޮތުގަ އަޅުގަނޑުމެން މި ހިންގިފަ މިއޮތީ 1988 ގަ ދެން އަޅުގަނޑު ވާހަކަ ދައްކާ ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގެ ވާހަކަ. މި އެ ހަމަލާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސިފައިން އެދުވަހު ސާބިތު ކޮށްދިނީ ސިފައިންނަކީ ގައުމަށް ދިމާވާ މިފަދަ ނުރައްކާތެރި ވަގުތުގަ ޖެހިލުންވާނެ ބައެއް ނޫންކަން. ޖަހަމުންދިޔަ މި ވަޒަންތަކުގެ ކުރިމައްޗަށް ސިފައިން އެ ނިކުތީ އެބައިމީހުންގެ އަމިއްލަ ފުރާނަޔާގެން އެނބުރި ސިފައިންގެއަށް މި ނުވަދެވޭނެ އެނގި ތިބެ. އެދުވަހު ސިފައިން އެ ސާބިތުކޮށްދިން ސާބިތުކޮށްދިނުން އެ މިއަދުގެ ސިފައިން ހިތްތަކުގަވެސް އަޒުމެއްގެ ގޮތުގަ ކަނޑައަޅާފަ އޮންނަން ޖެހޭ އަދި އޮންނަވެސް ކަމެއްވެސް މެ. އެހެންމަ ސިފައިން އަބަދުވެސް ތިބީ އެ ސާބިތުކަން މަތީގަ. އެހެންމަ އެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް އެބަ އެކަން ފާހަގަކުރެވޭ. މިއަދު ސިފައިންގެ ޚިދުމަތުގަ އޭގެ ތެރެއިން ވަރަށް މަދު ބޭފުޅުންކޮޅެއް މި ތިއްބެވި. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގަ ދުޝްމަނާ ދެކޮޅަށް ޖިހާދު ކުރައްވާ ތިބި. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މިހާރުގެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ހިލްމީއަކީ އޭގެ ތެރެއިން އެއް ބޭފުޅެއް. ދެން އިއްތިފާގުން ކަންދިމާވި ގޮތުން މި ދާދި ފަހުން އަޅުގަނޑުމެންގެ ދިފާއީ އަދި މި ވަތަނީ ހިދުމަތާ ބެހޭ ވަޒީރުކަމަށް މިސްކުރެއްވުނު މި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ވަޒީރަކީ އެދުވަހު މި ސިފައިންގެ ހިދުމަތުގަ ހުންނެވި، ސިފައިންގެ އެތެރޭގަ ހަމަ ދުޝްމަނާ ދެކޮޅަށް ޖިހާދު ކުރަން ހުންނެވި ބޭފުޅެއް. އެހެންމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ސިފައިންގެ ލަޝްކަރުގެ ތެރޭ ކޮންމެއަކަސް މި ތިބި ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގަ ބައިވެރި ބޭފުޅުން ވަރަށް މަދުވެއްޖެ. އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ދުނިޔެ ދޫކުރައްވައިފި. އެ ބޭފުޅުން ހަމަ އަޅުގަނޑު މިއަދުވެސް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ހެޔޮ ދުޢާ ދަންނަވަން، ސުވަރުގެ މަތިވެރި ދާއިމީ ނިޢުމަތަށް އެދި ދުޢާ ދަންނަވަން. އެއާއެއްކޮށް، އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ހިދުމަތުން ރިޓަޔަރ ކުރައްވާ މިއަދު މި ތިއްބެވި. މި ބޭފުޅުންނަށް ހަމަ އުފާވެރި ބާއްޖަވެރި ހަޔާތަކަށް އަޅުގަނޑު އެދެން. އެ ބޭފުޅުންނަކީ މި ގައުމުގެ މި ސިލްމާ ސަލާމަތަށް، އަމަނާ އަމާންކަމަށް، ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތަށްޓަކާ އެ ބޭފުޅުން ހަމަ މަތިވެރި ގުރުބާނީތަކެއް ވަޑައިގެންނެވި ބޭފުޅުން. އެހެން މި ކޮންމެ ބޭފުޅަކުގެ ހަނދާންތަކާ ޒިކުރާތައް އަޅުގަނޑު އާކުރަންޖެހޭ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މި އަޅުގަނޑު ދެންމެ މި ދެއްކި އަޅުގަނޑުމެންގެ މި އެމަޖެންސީ އޮޕަރޭޝަންސްތަކުގެ ވާހަކަތައް ބަލާލާއިރު، މާ ދުރު މާޒީއަކަށް އަޅުގަނޑު ދާކަށް ނުޖެހޭ. މި ސިފައިން ޓެސްޓު ކުރާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން މިސާލަކަށް ބުނަންޏާ ސުނާމީ ކާރިސާ 2004 ވަނަ އަހަރު. މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ކަހަލަ ގޮތަކަށް ސުނާމީގެ އަސަރު ކުރި. ސިފައިންގެ މީހުންގެ އާއިލާތަކަށް ވެސް އެކަމުގެ އަސަރުތައް ކުރި. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށުން މީހުން ބަދަލު ކުރަން ޖެހުނު. ކުއްލި އެހީ ދޭން ޖެހުނު. ރިލީފް އޮޕަރޭޝަންތައް މި ސިފައިން ވަކިވަކި ހިންގަން ޖެހުނު. އެ ކޮންމެ ދުވަހަކު ވެސް އަޅުގަނޑުމެން އެ ފުރަތަމަ އަޅުގަނޑުމެން ސުނާމީ ކާރިސާ ކުރިމަތި ދުވަހުން ފެށިގެން އެ މި ޑިސެމްބަރު 26ގެ އެ ހާދިސާ އެންމެ ގާތުން ރައްޔިތުންނަށް ހިދުމަތް ކުރަމުން ގެންދިޔަ ބަޔަކީ ސިފައިން. އެދުވަހުން ފެށިގެން ފުރަތަމަ މި ވަގުތީ ހިޔާވަހިކަން، ފަހުން ދާއިމީ ހިޔާވަހިކަންތަކާ ހަމަޔަށް ދަންދެން ވެސް އަޅުގަނޑުމެން ތިބީ އެގޮތުގަ. އެތައް އަހަރެއް ފާއިތުވެގެން ދިޔައިރުވެސް އެންމެ ފަހުން ދާއިމީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރި މަސައްކަތުގަވެސް އަޅުގަނޑުމެން ސިފައިން ބައިވެރިވީމު. އެހެންވީމަ މި ސުނާމީ ކާރިސާގަ މި ވަރަށް މަތިވެރި ގުރުބާނީތަކެއް ސިފައިން ވެފަވާކަން. އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑު މާ ތަފްސީލަކަށް ނުދިޔަސް ދިވެހި ރައްޔިތުން ހެކިވާނެ ކަމެއް. އެހެން ގައުމަށް ދިމާވި ކޮންމެ ބޮޑު ކަމެއް، މިއަދު މި ދިމާވި ބޮޑެތި އަލިފާނުގެ ހާދިސާތަކަށް ބެއްޔަސް، ކަނޑުމަތީގަ ދިމާވި ބޮޑެތި ކާރިސާތަކާ މި ހާދިސާތަކަށް ބެއްޔަސް، ސިފައިން ވަމުން މިދާ މަތިވެރި ގުރުބާނީއަކީ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް އަގުހުރި ވާހަކަތަކެއް އިނގޭތޯ. އަދި މިހާރު ދުނިޔެ ބަލާކަމުގަ ވާނަމަ، އަސްކަރިއްޔާގެ މި ދުނިޔެ މިއަންނަ ބަދަލުތަކާއެކު އަސްކަރިއްޔާތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިއަންނަނީ އަންނަމުން. ރާއްޖެ ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭގެ އަސްކަރިއްޔާ ކިހާވަރެއްގެ ބަދަލެއް މިހާތަނަށް އައިސްތޯ؟ އާދެ، އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ ހަގީގަތުގަ ފެށިގެން އައި ދުވަހެއް އަޅުގަނޑުމެންނަކަށް ދަންނަވާކަށް ތާރީހަކުން ފެންނާކަށް ނެތް. އެކަމަކު ދެ ތާރީހެއް އަޅުގަނޑު ދަންނަވާލައިފިން. އޭގެ ތެރެއިން އެއް ތާރީހަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ އަޅުގަނޑުމެންގެ މި ބޮޑުތަކުރުފާނު މި ސަލާމަތްކޮށްދެއްވާފަ ދިވެހި ލަޝްކަރު އުފެއްދެވި ދުވަސް. އެ ދުވަހަކީ މި ހިޖުރީ ތާރީހުން ބަލާފިކަމަށް ވަންޏާ 1 ރަބީޢުލްއައްވަލް 981. އެއީ މި 2 ޖުލައި މި 1573. އެ ތާރީހުން ބެލިކަމުގަ ވިޔަސް ދިވެހި އަސްކަރިއްޔާއަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް އަތުވެއްޖެ. ހަމަ އެއާއެކު ދެވަނަ ތާރީހެއް ގޮތުގަ އަޅުގަނޑު ދެންނެވީ ނޫރައްދީން ބަންޑާރައިންގެ ރަސްކަމުގަ ސިފައިން އެ ނަމުގަ މި ސިފައިން އުފެދިގެން އައި ތާރީހު. އެ ތާރީހުން ބެލިކަމުގަ ވިޔަސް އެވެސް މި ވަރަށް ބޮޑު ބަދަލުތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މާޒީއަށް ބަލާލާއިރު ގާތްގަނޑަކަށް މީގެ މި ދެތިން ހަތަރު އަހަރެއް ފަހަތަށް ޖެހިލާ ދެން އަޅުގަނޑުމެން ބަލާލާއިރުގަ މިއަދު އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރަނީ ވަރަށް ބޮޑު ބަދަލުތަކެއް އަނެއްކާވެސް އަސްކަރިއްޔާއަށް ތަރައްގީ ގޮތުން އެބަ އަންނަމުން އެބަ އާދޭ. މިގޮތުން ފާހަގަކުރެވޭއިރު އެއްކަމަކީ މި އަޅުގަނޑުމެންގެ ވައިގެ ބާރެއް އެންމެ ފުރަތަމަ އުފެދިގެން ދިޔުން. ކުރީގަވެސް މި ސިފައިންގެ ތެރޭގަ ވައިގެ ޚިދުމަތެއް އޮތް ތަންކޮޅެއް ކުރީގަވެސް. އެކަމަކު ވައިގެ ބާރެއް ނޯވޭ. ވައިގެ މި ބާރެކޭ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ރާއްޖޭގެ ސަރަހައްދު ދިފާއު ކުރުމުގެ ބާރުގެ ބޭނުން ކުރުމުގެ ވަސީލަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބުން. އެންމެ ޒަމާނީ އަންމޭންޑް ކޮމްބެޓް އޭރިއަލް ވެހިކަލް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ހިސާބުން ފެށިގެން މި އަޅުގަނޑުމެންގެ ތެރޭގަ ފުރަތަމަ ފަހަރަށް މި އެއާ ކޯގެ ނަމުގަ އަޅުގަނޑުމެން ވައިގެ ބާރެއް މި އުފެދިގެން މިދިޔައީ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި ވައިގެ ނުވަތަ މި އެއާ ސްޓޭޝަނެއް މި އައްޑޫ ސިޓީ ގަމުގަ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ހުޅުވިގެން މިދިޔައީ. އެއީ ރާއްޖޭގެ ދެކުނުގެ ސަރަހައްދު ބެލެހެއްޓުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ތެރޭގަ މި ރާއްޖޭގެ އުތުރުގަ މި ޝަވިޔަނި އަތޮޅު ފުނަދޫގަ މިފަދަ މި އިތުރު މަރުކަޒެއް ހުޅުވިގެން ދާނެ. އެހެންވީމަ މުޅި ރާއްޖެ އަޅުގަނޑުމެންނަށް ވައިގެ މަގުން ކަވަރު ކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ މި އަންނަ އައި ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. މި ކުރީގަ އަޅުގަނޑުމެންގެ ނެތް ކެޕޭސިޓީއެއް މި އަޅުގަނޑު ދިވެހި އަސްކަރިއްޔާއަށް ލިބިގެން މިދިޔައީ. ހަމައެގޮތަށް އެއްގަމުގެ ޚިދުމަތަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރުގެ ތެރޭގަ މި ލިބިގެން މިދިޔަ މި އަލަށް މި އަޖްމާން ބްރޭންޑްގެ މި އާމަޑް ވެހިކަލްތަކަކީ މި އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މި ވެހިކަލްތަކެއް. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާ މި އެއްގަމުގެ ޚިދުމަތަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެންމެ ބޮޑު ކުރިއެރުމެއް ލިބިގެން ގޮސްފައިވަނީ މި ރާއްޖޭގެ ކަނޑުގެ ޚިދުމަތަށް. އެގޮތުން ބަލާލާއިރުގަ މި އަޅުގަނޑުމެން ކޯސްޓް ގާޑުގެ ޚިދުމަތް މި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާންތަކުން ހަމައެކަނި ބަލާލިޔަސް އެކަމަށް ދެއްވާ އިސްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެންމެ މުހިންމު ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ މިހާތަނަށް ހޯއްދަވައިދޭ އެންމެ ބޮޑު މަނަވަރު މި ތުރުކީ މި ނޭވީން އަޅުގަނޑުމެންނަށް ހޯއްދަވާ ދެއްވާ މިހާރު އޮތީ ޚިދުމަތުގައި އޮތީ މި ދަރުމަވަންތަ އެ ނަމުގަ އަޅުގަނޑުމެން އެ މަނަވަރު ބޭނުން ކުރަމުން ގެންދަނީ. އެހެންވީމަ އަދި އޭގެ އިތުރުން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި އޮސްޓްރޭލިއާ ސަރުކާރުން ދެއްވާ މަނަވަރެއް މި އަޅުގަނޑުމެންގެ ފުލީޓަށް އިތުރުވެގެން ދާނެ. އެހެންވީމަ ކަނޑުގެ ޚިދުމަތް ވެސް މިއަންނަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގަމާ ކަނޑާ ވައިގެ ޚިދުމަތް މިއަދު އަޅުގަނޑުމެން މި ވަރަށް ބޮޑުތަނުން ފުޅާވެގެން ގޮސް، އެ ޚިދުމަތް ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ޚިދުމަތް ދިނުމުގެ ރޫހުގަ މި ކުރަމުންގެންދާ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް، ތަރައްގީގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މީގެ ތެރެއިން ބައެއް ކަންތައްތަކަކީ ބޭރުގެ ދައުލަތުގެ މި އެހީގެ ތެރެއިން ކުރެވެމުން އަންނަ ކަންތައް، އަނެއް ބައި ކަންތަކަކީ ދައުލަތުގެ ބަޖެޓުން ހޭދަ ކުރައްވައިގެން ކުރެވެމުންދާ ކަންތައްތައް. އާދެ، އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ހަމަ ކައިރިވުމާއެކު ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް؟ އާދެ، އަޅުގަނޑު ނިންމާލުމުން ފާހަގަކޮށްލަން ބޭނުން އެންމެ މުހިންމު އެއް ނުކުތާއަކީ، މިއަދު ދިވެހި އަސްކަރިއްޔާ މި ދަނީ މި 20 އަހަރުގެ ތަސައްވުރަކާ ދިމާލަށް. ހާއްސަ ޕްލޭނެއް އޮވެގެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ މި ޕްލޭނާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް އޮތް 20 އަހަރު ތެރޭގަ މި އަޅުގަނޑުމެން ކަނޑައަޅާ މި ލަނޑުދަނޑިތައް ހާސިލް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެން އަސްކަރިއްޔާއިން މި ދޭ ޚިދުމަތްތައް މިހާރަށް ވުރެ ވަރަށް ބޮޑުތަން ފުރިހަމަވެގެން ދާނެ. މީގެ ތެރެއިން ފާހަގަކޮށްލަން ހަމަ އާންމު ރައްޔިތުންނަށް ލިބެންދާ މައިގަނޑު ދެ ޚިދުމަތެއްގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ މި އަލިފާން ނިވުމުގެ ޚިދުމަތާ އަޅުގަނޑުމެން މި ބަލި މީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލުމަށް މި ދޭ ޚިދުމަތް ނުވަތަ ސީ އެމްބިއުލާންސްގެ ޚިދުމަތް. މި ޚިދުމަތްތައް ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑު ވިސްނުންފުޅެއް މި ސަރުކާރުގެ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާއިން އެބަ ގެންގުޅުއްވާ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ އަލިފާން ނިވުމުގެ ޚިދުމަތް މި ފުޅާކުރުމުގެ މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް. ހަމަ އެއާއެއްގޮތަށް މި އަލިފާން ނިވުމުގެ ހިދުމަތަކީ މި ކޮންމެ ރަށަކުން ވެސް ދެވެން ޖެހޭ ހިދުމަތެއް ހަގީގަތުގަ. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް ކުރަން ޖެހޭ މަސައްކަތްތައް ކުރުން ކިހިނެއްތޯ ހިދުމަތް ދޭނީ. އެކަމަކު ކޮންމެ އަތޮޅެއްގަ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް މި އެ ހިދުމަތް މި ދިނުމަށް މި ޕްލޭންތައް ކުރެވެމުން މިހާރު މިދަނީ. ހަމައެއާއެކު މި ސީ އެމްބިއުލާންސްގެ ހިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ އިތުރު ލޯންޗް ފަހަރު މި ގެނައުމަށް މި ހިދުމަތަށް ނެރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދެވޭ. އެހެން މިހެން ގޮސް ތަފާތު ކަންތައްތަކެއް ރައްޔިތުންނާ ގާތުން ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތް ދިނުމަށް ވެސް އެބަ ކުރޭ. މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިންމު އެއް ނުކުތާއަކީ ދިވެހި ސިފައިން މިތިބީ އަޅުގަނޑުމެންގެ ކާބަފައިން ތާރީޚުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދައްކާދިން އިބްރަތްތަކާ އެބޭފުޅުން އެ ދައްކާދެއްވި މަތިވެރި ގައުމީ ރޫހުގައި. އިރާދަކުރެއްވިޔާ މި އަޒުމުގައި އަޅުގަނޑުމެން ދިވެހި ސިފައިން ކުރިމަގުވެސް ތިބޭނީ. އަޅުގަނޑުމެންގެ ތެރެއިން ޝަހީދުވެގެން ދިޔަ ޝަހީދުންނަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ވާހަކަ ދަންނަވާލަން ބޭނުންވޭ. ހަމައެއާއެކު މި ގައުމަށްޓަކާ މި ގުރުބާންވެ ދިޔަ ބޭފުޅުންގެ އިތުރަށް އެ ޖިހާދުތަކުގަ ބައިވެރި މުޖާހިދުންނަށް އަޅުގަނޑުމެން ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ މިއަދުގެ މި ސިފައިންގެ ދުވަހަށް ހަމަ އެބޭފުޅުން ސެލިއުޓްކޮށް ދަންނަވަން. އެބޭފުޅުން އެ ދައްކާދޭ މަގުން އަޅުގަނޑުމެން ހިނގަމުން މިގެންދަނީ. އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިގުލާލު ދިފާޢުކުރުމުގަ ދިވެހި އަސްކަރިއްޔާ ސާބިތުވެ އަބަދުވެސް އޮންނާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އާދެ، ދިވެހި ސިފައިންގެ ދުވަހުގަ ސިފައިންނާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.